패시브와 구들의 만남. 뭐 뭔가 맛있는 것도 고기도 구워 먹고 덜컥덜컥 설거지도 하고. 아, 이렇게 앉아가지고 벽난로 있는 집에 한번 살아보고 싶습니다. 여기가 구들방입니다.
안녕하십니까. 여기는 광주의 참 좋은 집이라는 현장입니다. 단층집으로 본체는 30평입니다. 30평 주택에 썬룸을 붙이고 구들방까지 붙어있는 되게 즐거운 집이라고 볼 수 있습니다. 같이 구경해 보시죠. 여기는 차고 부분입니다. 차고. 여기 출입구가 좁아가지고 되게 고민을 많이 했습니다. 이걸 차를 어떻게 넣고 어떻게 돌릴까 하는데 내린 결론이 이제 이렇게 차가 들어오고 한 번 더 문을 들어오는 형태로 이렇게 설계했습니다. 대문이나 그 재질은 박관으로 만들고 합성목재를 붙이고 피스를 박는 형태로 했습니다. 어떻게 보면 제일 무난합니다. 가성비도 괜찮고요. 더 싸게 할 수도 있고 비싸게 할 수도 있지만 이 정도 펜스 담장이 적절히 예쁘고 오래 간다고 생각합니다. 이렇게 차고에 불도 멋지게 들어옵니다. 큰 돈 쓰지 않고 이렇게 각광과 판넬로 만들어 드렸습니다. 출입구 부분 데크는 합성 목재 데크로 했습니다. 저희는 미국의 트렉스 제품을 사용합니다. 현관문은 그 플러스 도어라는 제품으로 이렇게 푸시풀 제품이 들어 있습니다. 제가 플러스 도어를 추천드리는 이유는 이렇게 방충망이 내장형이라서 현관문을 달고 방충망을 따로 해야 되는 집이 많거든요. 다른 것도 되게 많지만 기밀 성능 좋고 단열도어라서 여러 가지 좋지만 이렇게 방충망이 내장되어 있는 게 참 마음에 들어가지고 거래하게 됐습니다. 내부로 들어가 보실까요? 내부 현관 타일로 마무리했고 가구는 노브랜드 제품으로 이렇게 신발장 밑에를 띄워가지고 간접 조명을 설치해 드렸습니다. 그리고 저희는 바닥 단열이 그 200mm 단열에 마감까지 하면 거의 한 270mm 정도 되거든요. 그 단차를 이용해서 이렇게 턱을 만들어 드리는 편입니다. 전체적인 느낌 먼저 한번 보실까요? 이 부분이 주방, 이 부분이 거실이 됩니다. 거실 앞에 이렇게 거실 앞쪽으로 또 대청마루 같은 느낌의 마루를 만들어 드렸습니다. 주로 두 분이 사시고 간혹 친척들이 자주 놀러 오신대요. 지금 제가 서 있는 요 거실 공간하고 이쪽 방이 있거든요. 요 부분이 본체입니다. 되게 작아요. 본체는 30평 정도의 아담한 규모입니다. 거실, 주방, 이쪽에 다용도실 이렇게 포켓도어 설치되어 있고요. 포켓도어는 이렇게 벽 속에 들어가기 때문에 고장이 나게 되면은 문을 뜯거나 공사를 하는 경우가 생겨요. 포켓도어는 되도록이면 추천드리진 않고 있고 어쩔 수 없는 공간에는 하시게 된다면은 이렇게 내구성 좋고 오래 써도 문제가 되도록 없는 철물로 시공해 드리려고 노력하고 있습니다. 네, 여기 다용도실이고요. 냉장고, 세탁기, 수납장 이런 식으로 구분해 드렸고 설계할 때 냉장고를 다 이쪽으로 넣어버려가지고 거실에서 봤을 때는 냉장고 없는 이렇게 심플한 주방을 설계해 드렸습니다. 방이 두 개 있습니다. 이렇게. 방은 그렇게 크진 않습니다. 천장이 높아가지고 최대한 깔끔하게 이렇게 간접등을 넣어드렸습니다. 에어컨도 설치해 드렸고요. 일반 방에 비해서는 천장이 되게 높은 편입니다. 보시면 아시겠지만 굉장히 높습니다. 천장이. 천장이 3,500 정도 되어 이렇게 여기도 다. 이 방에는 특별히 비밀스러운 공간도 하나 있습니다. 이 방에는 이렇게 한쪽에 그 붙박이장이 설치되어 있고 여기 드레스룸 공간이 있고 그다음에 여기 사모님의 기도실이 있습니다. 북쪽으로 작게 만들어 달라고 하셔가지고 만들어 드렸는데 너무 아늑하고 좋은 것 같습니다. 그래서 이 안사모님의 기도실이 만들어졌습니다. 컴퓨터도 설치되어 있고요. 네, 모니터도 이쪽에 해드렸습니다. 전체적으로 단층인데 자락이 없는 형태라서 층고들이 다 높습니다. 2.7 그리고 방은 3m 정도 됩니다.
그러니까 일반 집에 비해서 층고가 높으니까 방이 작아도 답답하지가 않고 시원시원합니다. 자, 여기는 또 공용 화장실 방 앞에 있는 화장실입니다. 큰 포세린 타일로 한 가지 종류 타일로 다 마무리를 했습니다. 그리고 천장은 1100 루바로 마감을 했습니다. 1100도 핀록기라고 하는데요. 1100을 우리나라에서 가공한 그 편백 루바하고 일본에서 가공한 편백 루바하고는 약간 그 품질 차이가 있습니다. 촉촉한 느낌이라고 할까요? 바짝 마른 편백하고 좀 촉촉한 편백이 있는데 뭐 일본을 그렇게 좋아하는 건 아니지만 일본에서 만들어서 갖고 온 편백 루바를 전 더 품질이 좋다고 생각합니다. 거실 주방을 크게 해서 식구들이 막 왔을 때 같이 재밌게 놀고 저녁 되면 보내고 부모님은 딱 잠만 잘 수 있는 방을 쓰시게 되고, 그래서 공용 공간을 크게 하고 주방을 넓게 하고 주방에 관련된 수납도 많게 하고 이런 식으로 그 설계하는 그 경우가 많습니다. 보시는 것처럼 그 두 분이 사시는 집인데 주방이 엄청 크죠. 수납도. 근데 이것이 다 사식인 두 분이 사시지만 가족들을 생각하면서 이 큰 크기의 주방이 필요하신 거죠. 세탁기는 타워형으로 이렇게 올려드렸고, 이렇게 냉장고를 다용도실로 빼가지고 거실 주방을 깔끔하게 했습니다. 이쪽으로 가게 되면은 썬룸입니다. 썬룸 주방하고 본체 주방하고 연결되어 있습니다. 짜잔. 이쪽으로 오면 또 썬룸에 또 주방이 또 있습니다. 그러니까 지금 이게 본체고 지금 나와 있는 게 별자라고 볼 수 있거든요. 근데 기밀도를 달아놨어요. 이쪽 부분 여기까지는 다 이제 패시브 개념입니다. 오풍 전혀 없고 오풍도 전혀 없고 기밀 작업도 다 되어 있는 패시브 개념이고, 이쪽은 그냥 뭐랄까 일반 썬룸. 폴딩 도어가 사실은 그 기밀이 잡히지가 않아요. 그런 측면에서 여기 외부는 좀 편하게 쓰시는 공간인데 점점 이 썬룸 공간이 좋다 보니까 하나씩 하시다가 보니까 바닥이 다 타일이 돼버렸고 벽도 다 타일이 돼버렸고 본체보다 마감 수준이 훨씬 높아져 버렸어요. 이런 사례가 몇 번 있습니다. 썬룸 막 편하게 쓰고 싶어 이렇게 하는데 썬룸이라는 공간인 게 어떻게 보면 거실보다도 더 재밌는 공간이 돼버리니까 이렇게 한 개씩 스펙을 올리셔가지고 여기 같은 경우에 전부 포세린 타일이 돼버렸습니다. 그리고 한쪽에 이렇게 벽난로, 우리 집에 이 집의 시그니처 같은 부분입니다. 이렇게 앉아가지고 이렇게 앉아가지고 벽난로 있는 집에 한번 살아보고 싶습니다. 물론 벽난로 있으면 손이 많이 간다고 해요. 그 하루에 30분이라고 하거든요. 벽난로는 하루에 30분을 투자하지 않으면 그 다음날 1시간 투자해야 되고, 일주일이 지나면 3시간 반을 투자해야 된다 뭐 이런 얘기가 있거든요. 그만큼 호불호가 확실하고 손이 많이 가는 제품이지만 운치 있는 거는 누구도 부정은 못할 것 같습니다. 여기는 이렇게 이거 폴딩 도어가 설치되어 있고 여기 테이블이 있고, 저 문을 닫으면 여기 아까도 말씀드렸지만 이 부분은 패시브 부분이에요. 기밀도어 설치했거든요. 이렇게 딱 닫으면은 이제는 패시브 부분은 이제 끝났고 이쪽부터는 이제 일반 건물이라고 말씀드리겠습니다. 1번 부분이 시작되는데 이게 워낙 기밀과 소음 좋기 때문에 닫아놓고 여기서 좀 시끄럽게 해도 집 안에 소리가 잘 가지 않습니다. 그러니까 여기서 막 뭔가 맛있는 것도 고기도 구워 먹고 돌격돌격 설거지도 하고 여기서 막 시끄럽게 놀고 그래도 이 본체는 고요합니다. 그런 컨셉이에요. 주방에서 이 썬룸에서 막 즐거운 시간 갖고 여차하면 이 폴딩도 열어가지고 이 밖에까지 다 파티장이 되는 그런 컨셉 아닙니다. 이 집은 여기 보시면은 구들방이 있습니다. 여기 장작을 떼면은 이쪽에 이제 이 부분이 구들방이거든요. 이 썬룸에도 구들방에도 같이 사용할 수 있는 화장실이 있습니다. 이렇게 되게 작은 화장실인데 아이디어가 괜찮은 게 이 세면대를 되게 작은 걸로 했어요. 보통 이만큼 나오거든요.
근데 굉장히 작게 했는데 저는 이렇게 작은 사이즈에서 이건 좋은 아이디어라고 생각합니다. 이렇게 다니기도 너무 좋고 문 여는데 이렇게 옹삭하지도 않고 너무 좋은 것 같습니다. 이렇게 작은 그 세컨 화장실에 이 작은 세면대 괜찮은 것 같습니다. 그리고 이 유가도 저희 회사에서 기본으로 해드리는 디자인 유가입니다. 유가 밑으로는 냄새 방지 트랩도 설치되어 있어가지고 냄새 나진 않겠지만 그래도 혹시 모르는 냄새도 막아주도록 했습니다. 여기가 구두방입니다. 이 느낌을 전달해드리고 싶은데 여기가 지금 엄청 후끈후끈합니다. 바닥이 지금 밖에 장작 한 서너 개 떼셨다고 하거든요. 건축주님 나중에 인터뷰 해주신다면은 확인하실 수 있겠지만 이게 한번 달궈지면은 일주일을 간답니다. 3, 4일에서 일주일까지 간다고 해요. 원래 구들방 컨셉이 뭐냐면 지글지글 끓고 막 우풍이 들어와가지고 그 공기는 차갑고 바닥은 뜨끈뜨끈한 게 보통의 구들방인데 요거는 어떻게 말씀드리자면 이 구들방은 좀 신개념 구들방입니다. 무슨 말이냐면 이쪽으로 막 열이 생기고 밖에 추우면 이 벽 속에 내부 결로 같은 게 생길 수도 있다고 저는 생각해가지고 결로가 생기지 않도록 그 패시브 하우스만큼은 아니지만 기밀에도 신경을 많이 썼거든요. 근데 우풍기 한 개도 없고 장작 몇 개만 떼우면 3, 4일씩 가고 지금 그런 상황이에요. 패시브 하우스의 구들방이라니. 이렇게 별채로 구들방도 수정해드렸습니다. 바깥 부분도 조금 설명해 드리겠습니다. 우리 집에 외장되는 세라믹 사이딩 들어가서 말씀드릴게요. 5개 부분은 이렇게 바닥을 타일로 마감했습니다. 이 부분은 저희 보일러실하고 창고 부분인데 이 부분도 그 패시브 하우스 부분에 더 다른 부분이죠. 그냥 이거는 저렴한 판넬로 보일러실하고 창고를 만들어 드렸습니다. 창고하고 보일러실까지 패시브 수준으로 짓기엔 좀 비용이 아깝기 때문에 이런 식으로 많이 하시는 편입니다. 구들방하고 벽난로에 사용될 장작도 이렇게 있으시고 여기에 나중에 텃밭으로 사용하신다고 합니다. 여기가 구들방의 연통, 이 부분이 그 장작을 넣는 부분이죠. 네, 이거 장작 서너 개만 넣으면 4일에서 일주일까지 방이 뜨끈뜨끈하답니다. 이걸 좀 딱 너무 궁합이 잘 맞는 것 같습니다. 패시브와 구들의 만남. 그다음에 여기는 폴딩도 아까 안에서 말씀드렸던 그 썬룸 부분이고요. 데크는 합성 목재, 내구성 7, 8년이 돼도 전혀 새 것과 크게 차이 나지 않을 만큼 되게 내구성이 좋고 결도 고급스러워서 비싼 거 빼고는 괜찮습니다. 이렇게 앞쪽에 데크를 좀 넓게 해가지고 대청마루 같은 느낌도 날 수 있도록 했습니다. 그리고 이거는 나무입니다. 목재 기둥을 했고요. 천장 마감은 외부 천장에 마감재가 여러 가지가 있는데요. 오히려 저는 이게 제일 괜찮다고 생각합니다. 이것도 마찬가지로 시공할 때 자재비가 비싼 거지 시공하는 인건비는 다 똑같거든요. 거의 똑같거든요. 이게 처음에 차이나는 자재비만 투자하신다면 한번 해놓고 오랫동안 쓰니까 예쁜 건 더 예쁘기도 하고요. 이렇게 시공해드렸습니다. 세라믹 사이딩, 트렉스 합성 목재, 그다음에 세라믹 보드, 세라믹 사이딩. 이거는 제가 일본 카탈로그를 보고 직접 고른 다음 이렇게 자재상한테 부탁해가지고 수입해달라고 해가지고 지금 꾸준히 쓰고 있습니다. 나무보다 더 나무 같은 세라믹 사이딩. 여기 처마 끝단 부분은 여기가 저희 그 처마 벤트입니다. 플랜트 주택을 가만히 보시면 벤트가 없는 것처럼 보이는데 이렇게 윤곽으로 파서 알루미늄을 접어서 이 속으로 그 벤틸레이션 할 수 있도록 제가 디자인했습니다. 처마 끝단으로 공기가 들어갈 수 있도록 디자인했습니다. 플랜트리가 지은 구들방 썬룸 벽난로가 있는 엄밀하면 30평 주택은 아니죠. 패시브 하우스 30평, 별채 20평 이렇게 구성된 그
광주에 참 좋은 집이었습니다. 플랜트리 영상 봐주셔서 고맙습니다.